우리 강아지 오늘 갑자기 토하지는 않았나요? 눈물 자국은 왜 이렇게 생기는 건지, 변 색깔이 좀 이상한 것 같은데 그냥 넘겨도 되는 건지. 반려견을 키우다 보면 이런 걱정 하루에도 몇 번씩 하게 되죠? 오늘 영상 하나로 싹 정리해 드릴게요. 구토 이후 눈물 자국, 피부병 초기 증상, 슬개골, 귀냄새, 기침, 변 색깔, 눈곱까지 강아지 건강 신호 8가지를 한 번에 짚어드립니다. 끝까지 보시면 우리 아이 몸 상태 훨씬 잘 읽히실 거예요. 그럼 가장 많이 당황하는 순간부터 시작해 볼게요. 바로 갑자기 토했을 때입니다. 강아지가 토했다고 해서 무조건 큰 병은 아니에요. 원인은 크게 3가지로 나뉩니다. 첫 번째, 공복 구토입니다. 아침에 일어나자마자 노란 거품 같은 걸 토한다면 위산이 빈속을 자극한 거예요. 밥 먹는 시간을 조금 앞당기거나 자기 전에 소량의 간식을 주는 것만으로 개선되는 경우가 많아요. 두 번째, 급하게 먹어서 생기는 구토입니다. 먹자마자 바로 토한다면 이건 소화 문제가 아니라 속도 문제예요. 노즈워크 그릇이나 슬로우 피더를 써보세요. 대부분 거짓말처럼 사라집니다. 세 번째, 주의가 필요한 구토예요. 피가 섞여 있거나 하루에 3번 이상 반복되거나 기운이 없고 밥을 거부한다면 이건 그냥 넘기면 안 돼요. 이런 경우엔 반드시 동물병원을 찾아야 합니다. 구토는 어느 정도 파악이 됐죠? 그런데 강아지 얼굴을 보다 보면 또 신경 쓰이는 게 있잖아요? 바로 눈 밑 눈물 자국이에요. 눈물 자국 사실 미용 문제가 아니에요. 눈물이 과하게 흐른다는 건 그 자체가 몸의 신호거든요. 원인은 보통 3가지예요. 눈 주변 털이 눈을 찌르는 경우, 음식 알러지, 그리고 눈물관이 좁아진 경우. 특히 말티즈, 시츄, 포메라니안처럼 눈이 큰 견종은 구조 자체가 눈물이 잘 고이게 생겼어요. 관리법은 의외로 간단해요. 하루 한 번 생리식 염수를 적신 면봉으로 눈 주변을 닦아주세요. 그리고 사료를 그레인프리나 단일 단백질 위주로 바꿔보면 알러지성인 경우 2에서 4주 안에 눈물량이 눈에 띄게 줄어드는 경우가 많아요. 자국이 이미 생겼다면 티트리 성분 없는 눈물 자국 전용 클렌저를 쓰시고 억지로 문지르지 마세요. 피부가 오히려 더 자극받아요. 눈 다음으로 많이 걱정하시는 게 피부예요. 긁는 게 심해졌다면 이미 초기 신호가 시작된 걸 수 있어요. 강아지 피부병은 초기에 잡는 게 핵심이에요. 악화되면 치료 기간도 비용도 몇 배로 뛰거든요. 초기 신호 3가지를 기억해 두세요. 첫째, 특정 부위를 반복적으로 하거나 긁는다. 발 사타구니, 귀 주변이 제일 흔한 부위예요. 둘째, 피부가 분홍빛이나 붉은빛으로 변한다. 셋째, 털이 부분적으로 빠지거나 비듬 같은 각질이 생긴다. 이 중 하나라도 해당된다면 일단 목욕 주기와 샴푸를 점검해 보세요. 과도한 목욕은 오히려 피부 장벽을 무너뜨려요. 한 달에 2에서 3회가 적당하고 중성 pH의 강아지 전용 샴푸를 쓰는 게 기본입니다. 환경 관리도 중요해요. 집 먼지 진드기가 원인인 경우도 많아서 강아지가 자주 쓰는 쿠션이나 방석은 주 1회 세탁이 기본이에요. 피부 다음으로 보호자분들이 많이 검색하시는 게 바로 슬개골이에요. 걷는 모습이 좀 이상한 것 같다면 꼭 확인해 보세요. 슬개골 탈구, 소형견에서 정말 흔해요. 폼의 치와와 말티즈는 특히 선천적으로 취약한 구조를 가진 경우가 많아요. 증상은 단계별로 달라지는데 초기에는 걷다가 갑자기 한쪽 다리를 들고 깡충거리듯 걷는 게 포인트예요. 3-4걸음 들고 걷다가 다시 정상적으로 돌아오면 이미 1, 2단계 신호일 수 있어요. 집에서 확인하는 법. 강아지가 앉았다 일어날 때 뒷다리를 자연스럽게 쓰는지 관찰해보세요. 한쪽을 어색하게 펴거나 접지 못하면 체크가 필요해요. 관리 팁은 3가지예요. 소파나 침대 오르내리는 것 줄이기, 미끄러운 바닥에 러그 깔기, 그리고 체중 관리. 실제로 체중을 500g만 줄여도 관절에 가는 부담이 확 달라져요. 이번엔 냄새 이야기예요. 귀에서 냄새가 난다면 사실 귀만의 문제가 아닐 수 있거든요. 귀를 자꾸 긁거나 머리를 세차게 흔들고 귀에서 냄새가 난다. 이 3가지가 같이 나타나면 웨이염을 의심해보세요. 귀 안은 원래 따뜻하고 습해서 세균이나 효모균이 번식하기 딱 좋은 환경이에요. 특히 귀가 처진 견종, 코커 스패니얼, 비글, 골든 리트리버는 귀 안 환기가 안 돼서 더 잘 생겨요. 목욕 후 귀 안에 물이 들어가는 게 가장 흔한 원인 중 하나예요. 목욕할 때 솜을 귀에 살짝 넣어두고 끝나면 드라이로 귀 주변을 잘 말려주세요. 귀 청소는 일주일에 1번 정도 강아지 전용 귀 세정제를 사용하세요. 면봉은 안쪽으로 밀어넣지 말고
입구만 닦아주는 게 원칙이에요. 이미 냄새가 심하거나 분비물이 검다면 혼자 해결하려 하지 말고 동물병원에 가세요. 이번엔 소리로 알아채는 신호예요. 기침이 멈추지 않는다면 원인을 먼저 파악하는 게 중요해요. 강아지 기침 소리로 어느 정도 원인을 구분할 수 있어요? 거위 울음소리처럼 캑캑하는 기침은 기관지가 눌리는 문제일 가능성이 있어요. 이건 주로 소형견, 특히 포메, 요크셔 테리어에서 많이 나타나요. 목줄 대신 하네스로 바꾸는 것만으로도 증상이 줄어드는 경우가 있어요. 컹컹거리면서 콧물도 같이 나온다면, 다른 개들과 자주 접촉한다면 백신 접종 여부를 점검해 보세요. 반면 노령견이 밤에 주로 기침하고 숨이 차 보이거나 배가 가슴보다 커 보인다면 빠르게 확인이 필요해요. 기침이 하루 이상 지속되거나 먹는 것도 줄고 기운이 없어 보인다면 지켜보지 말고 바로 병원으로 가는 게 맞아요. 이제 매일 확인할 수 있는 가장 확실한 건강 체크법을 알려드릴게요. 바로 변 색깔이에요. 산책할 때 변 치우면서 잠깐 보는 것만으로도 강아지 건강 상태를 체크할 수 있어요. 황갈색 변, 단단하게 형태가 잘 잡혀 있다. 이게 정상이에요? 이 상태가 기준점이에요? 주의해야 할 색깔을 정리해 드릴게요. 검은색 변은 소화기 윗부분에서 출혈이 있을 때 나타날 수 있어요. 선홍색 피가 묻어 있다면 대장 쪽 문제일 수 있고요. 노란색이나 주황색 변은 소화가 제대로 안 됐거나 담즙 문제와 연결될 수 있어요. 흰색이나 회색 변은 지방 소화 문제 혹은 특정 약 복용 중일 때 나타날 수 있어요. 묽은 변이 하루 이상 지속되면 수분 보충이 먼저예요. 단, 피가 섞였거나 점액질이 많다면 바로 확인이 필요해요. 사료를 바꿨을 때 변이 일시적으로 묽어지는 건 정상이에요. 보통 1, 2주 안에 안정되거든요. 그런데 2주 지나도 돌아오지 않는다면 사료가 안 맞는 거예요. 마지막으로 얼굴 쪽 이야기 하나 더 하고 마무리할게요. 눈곱이 갑자기 많아졌다면 단순한 것일 수도 아닐 수도 있어요. 눈곱은 강아지마다 조금씩 있는 게 정상이에요. 갈색이나 베이지색으로 건조하게 굳은 형태, 이건 괜찮아요? 걱정해야 할 신호는 이거예요. 눈곱이 갑자기 양이 많아졌거나 색이 노랗거나 초록빛이거나 끈적하고 계속 흘러내린다면 결막염이나 각막 문제일 수 있어요. 또 하나, 눈 안쪽에 흰막이 올라온 것처럼 보인다면 이건 순막이라고 하는데 피로하거나 컨디션이 안 좋을 때 올라오는 경우가 있어요. 하루 이틀 안에 들어가지 않는다면 확인이 필요해요. 관리는 간단해요. 아침에 일어나면 미온수로 적신 거즈로 한번 닦아주세요. 눈 안쪽에서 바깥쪽 방향으로 강하게 문지르지 않고 살살 닦는 게 포인트예요. 눈 전용 클렌저가 있다면 더 좋고요. 한쪽 눈에만 눈곱이 심하다면 이물질이 들어갔거나 눈물관 문제일 수 있으니 주의 깊게 보세요. 자, 이제 오늘 핵심만 정리하고 마무리할게요. 오늘 구토, 눈물, 피부, 슬개골, 귀, 기침, 변, 눈곱. 강아지 건강 신호 8가지를 함께 살펴봤어요. 사실 이 중 대부분은 일상에서 조금만 주의 깊게 보면 초기에 잡을 수 있는 것들이에요. 우리 아이가 말을 못하는 만큼 보호자가 눈이 되어줘야 하는 거잖아요. 오늘 영상이 도움이 됐다면 구독이랑 좋아요 눌러주시고 댓글에 우리 아이 증상 남겨주시면 다음 영상에서 다뤄볼게요. 다음 영상도 꼭 기다려주세요.